అమెరికాలో మరోమారు కాల్పుల కలకలం రేగింది. లాస్ ఏంజల్స్ అంతర్జాతీయ విమానాశ్రయంలో ఓ సాయుధ దుండగుడు కాల్పులు జరిపాడన్న వార్తలు సర్వత్రా ఆందోళనకు దారితీశాయి. కాల్పులు జరిగాయన్న వార్త వెలువడగానే అధికారులు అప్రమత్తమయ్యారు. పెద్ద ఎత్తున భద్రతా సిబ్బందిని రంగంలోకి దింపారు. విమానాశ్రయంలోని కొంత భాగాన్ని తాత్కాలికంగా మూసేసి దుండగుడి కోసం విస్తృత గాలింపు చేపట్టారు. ఇటీవల అమెరికాలో కాల్పుల ఘటనలు ఎక్కువై అనేక మంది ప్రాణాలు కోల్పోతున్న వేళ లాస్ ఏంజల్స్ విమానాశ్రయంలో సాయుధ దుండగుడు సంచరిస్తున్నాడన్న వార్తతో ప్రయాణికులు తీవ్ర ఆందోళనకు గురయ్యారు. కొందరు భయంతో బయటకు పరుగులు తీశారు. చివరకు విమానాశ్రయంలో సాయుధ దుండగుడు ఎవరూ లేరని, ఎలాంటి కాల్పులు జరగలేదని పోలీసులు తేల్చారు. గట్టి శబ్దం వినిపించడమే ఇంతటి ఆందోళనకు దారితీసిందన్న అధికారులు అందుకు గల కారణాలపై దర్యాప్తు చేస్తున్నట్టు తెలిపారు. పోలీసుల ప్రకటనతో అందరూ ఊపిరి పీల్చుకున్నారు. అమెరికాలో మరోమారు కాల్పుల కలకలం రేగింది. లాస్ ఏంజల్స్ అంతర్జాతీయ విమానాశ్రయంలో ఓ సాయుధ దుండగుడు కాల్పులు జరిపాడన్న వార్తలు సర్వత్రా ఆందోళనకు దారితీశాయి. కాల్పులు జరిగాయన్న వార్త వెలువడగానే అధికారులు అప్రమత్తమయ్యారు. పెద్ద ఎత్తున భద్రతా సిబ్బందిని రంగంలోకి దింపారు. విమానాశ్రయంలోని కొంత భాగాన్ని తాత్కాలికంగా మూసివేసి దుండగుడి కోసం విస్తృత గాలింపు చేపట్టారు. ఇటీవల అమెరికాలో కాల్పుల ఘటనలు ఎక్కువై అనేక మంది ప్రాణాలు కోల్పోతున్న వేళ లాస్ ఏంజల్స్ విమానాశ్రయంలో సాయుధ దుండగుడు సంచరిస్తున్నాడన్న వార్తతో ప్రయాణికులు తీవ్ర ఆందోళనకు గురయ్యారు. కొందరు భయంతో బయటకు పరుగులు తీశారు. చివరకు విమానాశ్రయంలో సాయుధ దుండగుడు ఎవరూ లేరని, ఎలాంటి కాల్పులు జరగలేదని పోలీసులు తేల్చారు. గట్టి శబ్దం వినిపించడమే ఇంతటి ఆందోళనకు దారితీసిందన్న అధికారులు అందుకు గల కారణాలపై దర్యాప్తు చేస్తున్నట్లు తెలిపారు. పోలీసుల ప్రకటనతో అందరూ ఊపిరి పీల్చుకున్నారు.